라구를 만들어 보도록 하겠습니다. 이 레시피는 인터넷 유수의 많은 레시피들을 참고하여 그냥 집에 있는 재료로 만들어 보는 레시피입니다. 먼저 재료는 샐러리, 토마토, 당근, 양파, 버섯, 그리고 필수적인 다진 쇠고기가 필요하고요. 그리고 올리브 오일과 토마토 소스도 사용해 주도록 하겠습니다. 다 아시다시피 후추는 필수고요. 먼저 재료 준비를 해줄 텐데요. 재료 준비가 가장 오래 걸립니다. 재료 준비가 오래 걸리므로 조수가 필요합니다. 빨리 오시죠. 당근을 채 썹니다. 채를 활용하여. 당근. 조심. 너무 많으면 다 안 해도 돼요. 일단 있는 거 다 해봤어. 먼저 올리브유를 두른 팬에 고기를 볶아줄 겁니다. 고기는 320g이었고요. 마늘, 고기가 어느 정도 익었으면 샐러리와 양파를 넣어주겠습니다. 와인을 좀 더 추가해 주고요. 당근과 버섯을 넣어줍니다. 너무 시끄러워서 꺼주도록 할게요. 어느 정도 섞였다 싶으면 토마토를 모두 넣고
물을 만들어 줄 건데요. 우유와 버터를 넣고 살짝 끓여줍니다. 그리고 농도를 맞출 밀가루를 넣어주면 완성이에요. 덩어리 진 곳이 없도록 잘 풀어주겠습니다. 완성! 라자냐를 쌓아주도록 하겠습니다. 먼저 만든 룰을 바닥에 살짝 깔아주고요. (1층) 아까 만들어둔 라구를 월계수 잘 넣으셨네요. 제가 깜빡했는데 월계수를 센스있게 넣어준 선생님에게 인사를 드립니다. (2층) 궁금증이 있어요. 네. 왜 1층에는 물을 밑에 바르고 밑에 걸고? 바닥에 안 들러붙게 하려고요. 그래서 위에도 발라야 되는 거 아닙니까? 제 맘이죠. 많이 발라도 됩니다. 많이 하면 좀 느끼할까봐. 적당히. 미열을 할까요? 네. 몇 도입니까? 한 200도? 다 올려준 후에 치즈를 거의 그냥 한 통을 통째로 부으시는 큰 손이십니다. 그럼 치즈는 많이 해야 맛있죠. 짠!